Happy birthday to you. Happy birthday to you. Happy birthday to you. Many greetings to you. Many greetings to you, dear Kavya. ఏంద్రా మీ టాటం పగలు కట్ట పెద్ద మొక్క పెట్టు. నవ్య అది Happy birthday to you. Many greetings to you. Many greetings to you. పెట్టినాక ఇట్లా ఇట్లా కనపడదు ఫోటోకి డాడీకి డాడీ అర్జుడు నోరు బాగా దొరుకుతుందిగా కేక్ బదులుగా సరిపోతుంది అమ్మా పెడతావు అడ్డాస్ లేదు అయితే మరి సరే ప్రార్థన చేద్దామండి. ప్రేమ గలవాడని కొందనాలు, సర్వశక్తుల స్తోత్రాలు ప్రభా. ఈ రాత్రి ప్రభా అసోదరుడు ఎంతో పెద్దన కుటుంబంలో ప్రార్థన చేస్తున్నాం ప్రభా. పరిస్థితులను బట్టి ఆ పనుల్లో తోడుగా క్షేమం తీసుకొచ్చావు నీకు కొందనాలు. అలాగే ముఖ్యంగా నాయన వారి సంగతి కొరకు మేలు కొరకు ప్రార్థిస్తూ వారి విశ్వాసం బట్టి ప్రార్థిస్తున్నా. వారికి ఇచ్చిన బిడ్డల కొరకు ప్రార్థన చేస్తున్నావయ్యా. ఈ ప్రేమ కుమార్తె కావ్య కొరకు ప్రార్థన చేస్తున్నాం. ఆ బిడ్డల 10 సంవత్సరంలో కాపాడి 11 దయాకృతి ఇచ్చినందుకు వందనాలు. అలాగే రెండవదిగా ప్రభా నవ్య కొరకు ప్రార్థిస్తున్నాం. 7 సంవత్సరంలో కాపాడి 8వ సంవత్సరం ప్రవేశపెట్టినందుకే వందనాలు చెల్లిస్తున్నాం. సాత్విక రాశి కొరకు ప్రార్థన చేస్తున్నాం. అలాగేనైనా మరి కొన్ని సమస్తాన్ని పెద్దలు వేస్తున్న దూడల కొరకు ప్రార్థిస్తున్నాం. వారి ప్రేమించారుగా చూసినటువంటి అరుణ రజనీ కొరకు రాజేశ్వరి కొరకు ప్రార్థన చేస్తున్నాం. అలాగనే ప్రభా ప్రకాష్ను అంజలి కొరకు ప్రార్థన చేస్తున్నాం ప్రభా. ఇంకా ప్రభా మరి పునరాని కొరకు ప్రార్థన చేస్తున్నాం ప్రభా. ఇంకనైనా మరి దేవస్థానం గారి యొక్క 10 కోడల కొరకు కూడా ప్రార్థన చేస్తున్నాం. చిన్న బిడ్డలందరి కొరకు ప్రార్థిస్తున్నాం. మరి కుమారి కొరకు ముఖ్య ఆరోగ్యం కొరకు ఇలాగా ఇప్పుడు అందరి కొరకు ప్రార్థిస్తున్నాం. దాన్ని దీవెన తినిపమని ఎవరిని దాటగా విడవక మరొక ఇప్పుడు ఆదరించమని కోరుకుంటున్నాం. సమస్తమైన ఘనత మహిమను మీకే చెల్లి. అలాగే సమాధానానికి కొరకు ప్రార్థన చేస్తూ అంటున్న ఆరోగ్యము దీవెన దయచేయమని, చిత్తపరిచిన ఆ యొక్క చాకలెట్లు కేకులు దీవించమని, కుటుంబంలో ప్రతి అవసరం తీర్చమని, ఉచితమైన రాబోయే సంవత్సరాన్ని ఘనంగా జరుపుకునే కృప దయచేయమని యేసయ్య పేరిట అడుగుచున్నాము తండ్రి. ఆమేన్. పరలోకమందున్న మా తండ్రి, ఈ నామం పరిశుద్ధపరచబడుగాక, ఈ రాజ్యం వచ్చునుగాక, నీ చిత్తం పరలోకమును నెరవేర్చున్నట్లు భూలోకము నెరవేరునుగాక. మాకు కావాల్సిన ఆహారము దయచేయము. పరమస్తులను మేము క్షమించలాగా క్షమించి మేము శోధనలోని తేక కీడు నుండి తప్పించు. ఎందుకంటే రాజ్యము బలము శక్తి మహిమ నిరంతరము నాము తండ్రి. ఆమేన్. యేసు రక్తమునకే జయం, సిలువ రక్తమే జయం, యేసు నామమునకు జయం, అపవాదికి అనంత నాశనము నశింపు. ప్రభు యేసు నామమునకు జయం కలుగునుగాక. ఆమేన్. తండ్రి దేవుని ప్రేమ, క్రీస్తు కృప, పరిశుద్ధాత్మ సన్నిధి మనందరికీ సకల పరిశుద్ధులకు ప్రత్యేకించి చిన్నబిడ్డలు కావ్యాకును నవ్యాకును సదా తోడు నడిపించునుగాక. ఆమేన్. ఆమేన్.